이게 진짜 흰 양말 맞나요? 코인 세탁방에서도 쓴다는, 위험 싹 다 잡아버리는 위험 방지 시트 써봤어요. 흰 빨래하면 받는 위험 스트레스, 따로 세탁하자니 번거롭고 세탁물 양도 애매했는데 이거 쓰고 나서는 색깔국은 상관없이 돌리거든요. 물 잘 빠지는 검정 옷부터 청바지 이염되는 파랑 옷까지 양도 어마어마하니까 아낌없이 쏙쏙 넣어주면 세탁 옷감 위험 걱정 없어요.